考試嚟見嘅啦，所以上次啊，光要食啊烤魚啊、燒烤啊、火鍋啊，食到係狂啊！誒，見到而家朋友啊，帶我來一下來嘅故鄉喎，咁超長谷里啊，吃下個農家菜，定係咩款啊？客家人最中意茶果，糍粑、愛飯，回頭熱料啊！吃乜？愛飯。啲鹹咩？鹹愛飯。你做乜我教先啦？其他多煎煮肉湯啊！咪講到煎煮肉湯點樣煎煮？哦，煎咧煮肉湯，咩個要煎煮要肉嚟咯？煎咧煮肉湯嚟，切翻。甜甜咯。真好食。煎啲農家菜嚟啊！你想咩種咩啊？矮瓜、飄角啊！要幾啊？乜嘢人都要幾啊？要幾多惡嘅呢？甜啊！哇！客家紅燜豬肉啊！條都溶啊！嗱，我翻來鋪，睇落翻嚟杯。會係要鹹。切隻雞心。哇！烏條劍掛湯，攝落去啊！真係啊！喺生啊，香亮亮、香當當，試一翻。回頭五甜，要五鹹，啱啱好。軟灰啊，貪講啊！大家一齊放得嘅。OK， 睇收嘅豬角嚟啊，咁啊油雞，油雞咧，少個兔油啊，嚟谷縮嘢，同啲外縮嘢，哇，我哋上咗黑衣雞，切翻，哇，落下去啊！哇，喺邊度響到啊？而且感覺好似成攤牙，嚟一齊嚟，一齊嚟，嚟，曲色難回啊！而且嗰度米飯落去啲